আসসালামু আলাইকুম। সবরে আমন্ত্রণ জানাইলাম সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিও দেখার লাগি। আর সাথে আছি আমি আমির হোসেন সাগর। আপনারা দেখরা আজকে সকাল থাকিউ নিহত রায়হানের বাড়িতে সংবাদকর্মী এবং জনতার আগমন। আজকে এখান থাকি নতুন আন্দোলনর ঘোষণা আইব। আপনারা আশা করি যে ঘোষণাটা আইব, এই বিষয়টার লগে আপনারা থাকবা। অবশ্যই আমরা আপনারারে হুনানোর চেষ্টা করমু যে আজকে নতুন আন্দোলনর ডাক কোন ডাকায়। রায়হান হত্যার মামলার আসামি এখনো গ্রেপ্তার করা অইছে না। এর প্রতিবাদে সিলেটবাসী বিভিন্নভাবে আন্দোলন করিয়া যাইরা, যার ফলে আমরা আজকে এখানো রায়হান হত্যার পরিবার এবং এলাকাবাসীর পক্ষ থাকি সংবাদ সম্মেলন ডাকা অইছে এবং এখান থাকি নতুন আন্দোলনর ডাক দেওয়া অইব। এই নতুন আন্দোলন আসলে কোন কোন দাবি তারা রাখবা এবং কোন কোন, কিভাবে আন্দোলন করবা, এগুলা হুনার লাগি আজকে আপনারা আমরার লগে থাকবা। আপনারারে আমরা এখন রায়হানর বাড়ি আখালি থাকি আপনারারে এই ভিডিওটা দেখাইরাম। দেখরা ইতিমধ্যে গণমাধ্যম কর্মী অকল উপস্থিত অই গেছইন, আবার আস্তে আস্তে আরও উপস্থিত অইবা জনগণ, জনতা, নেতাকর্মী অকল। চেয়ার এগু পরে ফালাইলাম দেখি আমার। ওই আর। হ্যাঁ? পাবে না আমার। আপনারা দেখরা, সিলেটর আপামর জনসাধারণ, সব ধরনর মানুষ কিন্তু ধীরে ধীরে আইয়া উপস্থিত অইরা। আশা করি আপনারা যারা আছইন, সবাই আমরার লগে থাকবা এবং এই বিষয়টা উপভোগ করবা এবং শেয়ার করবা। সিলেটর magazine YouTube channel থাকি আমরা সবসময় আপনারারে রায়হান হত্যার পর থাকি এই যত ঘটনা ঘটে, বিভিন্ন আন্দোলন সংগ্রাম, আমরা সব বিষয়ের উপরে কিন্তু আপনারারে ভিডিও দিয়ে যাইরাম। হ্যালো। আপনার অতিথি অকল আমার লাগি একটা রাস্তা। জি, ওয়ালাইকুম সালাম। সম্মানিত সাংবাদিকবৃন্দ অকল, অতিথি আমার লাগি একটা রাস্তা রাখতে অইবো আমরার লাগি। হ্যাঁ? বুঝছি না। ও, পরে ফোন দিব, পরে কাজে আমি। আমার জাগা খান কুনানো ভাই, না। নেশা সিফাত দিলে লইব। আছে, লগে আছে, বাকরি কম। সুজন, সুজন, আরে, সুজন, ইনো বইও না, আরে, ইনো বইও না, ইনো বইও না। ও, ওটা, ওটা। ও যে সারা খান্দাত বউকা, আপনে আরি দিব। যাই হোক, কিছু সময়র ভিতরে আপনারা দেখরা যে সংবাদ সম্মেলন শুরু অই যিবো, নতুন আন্দোলনর সিদ্ধান্ত অইবো। আপনারা অবশ্যই, অবশ্যই আপনারা হুনতা পারবা নতুন আন্দোলনর অবস্থা। কিতা খবর? ভালা আছইন? এরপরে দুটো স্পিকার আছে, দুটো স্পিকার সাউন্ড আছে। স্পিকার আছে। Choice, choice, sorry, choice. প্রিয় ভিউয়ার্স, ভিডিওটা শেয়ার করউক্কা, আর এই আন্দোলনরে আরো কঠোর করার লাগি আপনারার সহযোগিতা, কমেন্ট অব্যাহত রাখউক্কা। সিলেটের magazine YouTube channel থাকি আমরা সবসময় আপনারার লগে আছি, ইনশাআল্লাহ আগামীতে হবো। আমরা এখন এই ভিডিওটা এখানো শেষ করলাম। পরবর্তী প্রোগ্রামগুলা দেখার লাগি আপনারা লগে থাকউক্কা এবং আপনারার কমেন্ট মতামত আমরারে লেখউক্কা। ধীরে ধীরে জনতার আগমন, সংবাদকর্মীরা ইতিমধ্যে উপস্থিত হয়ে গেছেন। আশা করলাম আপনারা দেশে বিদেশে যারা আছেন সবাই ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা।